ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. అందరికీ భక్తులందరికీ కూడా ఈరోజు నిత్యం భాగవత సేవ అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతంలో మనము 4వ స్కందము 9వ అధ్యాయము 62వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. స్క్రీన్ వస్తుంది కదా? వాయిస్ కూడా ఓకే కదా ప్రభు? నెట్ ఓకే ప్రభు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 62వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. యత్ర స్ఫటిక కుడ్యేషు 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 మహామారకతేషు చ మహామారకతేషు చ మహామారకతేషు చ మహామారకతేషు చ మహామారకతేషు చ మహామారకతేషు చ మణి ప్రదీపా ఆభాంతి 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 లలనా రత్న సంయుతాః లలనా లలనా రత్న సంయుతాః
లలనారత్న సంయుతాః లలనారత్న సంయుతాః స్ఫటిక కుడ్యేషు మహామారకతేషు చ యత్ర స్ఫటిక కుడ్యేషు యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప అభాంతి లలనారత్న సంయుతాః మణి ప్రదీప మణి ప్రదీప ఆభాంతి లలనారత్న సంయుతాః మణి ప్రదీప యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప ఆభాంతి లలనారత్న సంయుతాః యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ హరే కృష్ణ. వెంకట నరసింహదాస ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ. వెంకట నరసింహదాస్ ప్రభు, బాల సరస్వతి మాతాజీ. हरे कृष्ण प्रभु जी। ప్రభు చదవండి. हरे कृष्ण प्रभु जी। महाभारतेषु च मणि प्रदापान्ते ललाटना संयुताः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। यत्र स्फटिक कुटेषु कुड्येषु महामारकतेषु च मणिप्रदीपा भान्ति ललनारत्न संयुताः। हरे कृष्ण प्रभु जी। శ్రీలత మాతాజీ, మాధవి నీలపు మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప ఆభాంతి లలనారత్న సంయుతాః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణిప్రదీప ఆభాంతి లలనారత్న సంయుతాః. హరే కృష్ణ. విశాలవతి మాతాజీ, సరళాదేవి మాతాజీ. हरे कृष्ण प्रभु जी। यत्र स्फटिक कुड्येषु महामारकतेषु च मणिप्रदीपा भान्ति ललनारत्न संयुताः। हरे कृष्ण प्रभु जी, धन्यवाद। हरे कृष्ण प्रभु जी, प्रणामालु। यत्र स्फटिक कुड्येषु महामारकतेषु च मणिप्रदीपा आभान्ति ललनारत्न संयुता। నిర్మలా धन्यवाद। మాతాజీ, నాగరత్నం మాతాజీ. हरे कृष्ण प्रभु जी। यत्र स्फटिक कुड्येषु महामारकतेषु च मणिप्रदीप आभान्ति ललनारत्न संयुताः। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। यत्र स्फटिक कुड्येषु महामारकतेषु च मणिप्रदीपा भान्ति ललनारत्न संयुताः। हरे कृष्ण प्रभु जी। హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణిప్రదీప అభాంతి లలానారత్న సంయుతాః. హరే కృష్ణ. హరే కృష్ణ. కోటేశ్వరి మాతాజీ. వసంతబాయి మాతాజీ. हरे कृष्ण प्रभु जी, प्रणामालु। यत्र स्फटिक कुंडेषु महामारकतेजुषा
మణి ప్రదీప ఆభాంతి లలనారత్న సంయుత. హరే కృష్ణ ప్రభు. హరే కృష్ణ గురూజీ. యత్ర స్ఫటిక కుండేషు మహామారకతేషు చ మణి ప్రదీపాభాంతి లలనారత్న సంయుత. హరే కృష్ణ. హరే కృష్ణ. స్ఫటిక కుడ్యేషు. యామిని మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప ఆభాంతి లలానారత్న సంయుతః. హరే కృష్ణ. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప ఆభాంతి లలనారత్న సంయుతాః. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీప ఆభాంతి లలనారత్న సంయుతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. యత్ర ఎచ్చటైతే స్ఫటిక చలువరాతి నిర్మితమగు కుడ్యేషు గోడలపై మహామారకతేషు మరకత మణి ఖచ్చితమగు మణి ప్రదీపాః మణిమయ దీపములను అభాంతి వెలిగెను లలనా స్త్రీల చిత్తరువులు రత్నమయము సంయుతాః పట్టిన. హరే కృష్ణ. భావము. ఆ రాజప్రాసాదము ప్రసాదం వేరు, ప్రాసాదము వేరు. హరే కృష్ణ. మరకత మణి ఖచ్చితమైన చలువరాతి కుడ్యములచే నిర్మితమై ఉండెను. దేదీప్యమానమగు మణిమయ దీపములను హస్తమున ధరించియున్న సుందర స్త్రీగణము ఆ కుడ్యములపై చిత్రీకరింపబడెను. హరే కృష్ణ. సో ఒక్కొక్క పారా చదవండి. మొదటి పారా శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. భాష్యం బై శ్రీల ప్రభుపాద్కి జై. ఉత్తానపాద మహారాజు యొక్క ప్రాసాద వర్ణము కోట్లాది సంవత్సరముల క్రిందట శ్రీమద్ భాగవతం రచింపక ముందు పరిస్థితులను వివరించున్నది. ధ్రువుడు 36,000 సంవత్సరములు రాజ్యపాలనం చేసినని చెప్పబడినది కనుక అతడు సత్యయుగం నాటి వాడే అయి ఉండవలను. సత్యయుగం నందు జనులు 1,00,000 సంవత్సరము జీవించడి వారు.
4 యుగముల యందలి ఆయు పరిమాణము కూడా వేద వాజ్మయమున పేర్కొనబడినది. సత్యయుగం నందు జనులు వేద వాజ్మయమున పేర్కొనబడినది. సత్యమునందు 1,00,000 సంవత్సరములు జీవించడి వారు. త్రేతాయుగమున జనులు 10,000 సంవత్సరములు జీవించిది. ద్వాపర యుగమున వారు 1000 సంవత్సరములు జీవించడి. ఇక ప్రస్తుతము వారు ఎక్కువలో ఎక్కువ ప్రభుజీ పైకనండి ప్రభుజీ ఎక్కువలో ఎక్కువ 100 సంవత్సరములు జీవించగలరు. ఒక్కొక్క యుగము గడిచిన కొలది మానవుని ఆయువు 90% తగ్గిపోయినది. అనగా 1,00,000 నుండి 10,000కు, 10,000 నుండి 1000కి, 1000 నుండి 100కు ఆయువు క్షీణించినది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. భారతీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధ్రువుడు బ్రహ్మదేవుని ముని మనుమడు. ధ్రువుడు ఉన్న కాలము సృష్ట్యారంభమున గల సత్యయుగమని ఈ విషయము సూచించుచున్నది. భగవద్గీత యందు తెలుపబడినట్లు బ్రహ్మదేవుని ఒకరోజు సమయంలో పెక్కు సత్యయుగములు ఉండును. వైదిక గణంన అనుసరించి ప్రస్తుతము 28వ కల్పము కొనసాగుచున్నది. దీనిని బట్టి ధ్రువుడు కోటాను కోట్ల సంవత్సరముల క్రిందట జీవించి ఉండెనని గణింపవచ్చును. అతని తండ్రి ప్రాసాదము భవ్యముగా నుండెను. ఈ విషయము నెరిగిన పిమ్మట మానవ నాగరికత 40,000-50,000 వేల సంవత్సరముల క్రిందటను లేకుండేననేది వాదమును ఏమాత్రము మనము అంగీకరింపజాలము. ఉత్తానుపాద మహారాజు ప్రాసాదమునందున్న కుడ్యములను బోలిన కుడ్యములు మొఘల్ సామ్రాజ్య సమయమునను ఉండేవి. ఢిల్లీ నగరం నందలి ఎర్రకోటను ప్రభుజీ కుదేపైకను ఎర్రకోటను చూచిన వారు దాని గోడలు చల్వరాతితో తయారు చేయబడిననియు అవి గతమునందు మనులతో అలంకరింపబడి ఉండెననియు గమనింపవచ్చును. ఆంగ్లేయుల కాలంలో ఆ మనులన్నీయును కుడ్యముల నుండి తొలగించబడి బ్రిటిష్ పురాతత్వ వస్తు ప్రదర్శనశాలకు తరలింపబడినవి. హరే కృష్ణ. సూర్యప్రకాష్ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ ప్రణామాలు. పూర్వకాలమున ప్రపంచ సంపత్తి అనున్నది మణులు, స్ఫటికములు, పట్టు, ఏనుగు దంతములు, బంగారము, వెండి వంటి సహజ వనరులపై ఆధారపడి ఉండేది. ఆర్థికాభివృద్ధి ఎన్నడూను మోటారు కార్లను బట్టి నిర్ణయింపబడలేదు. మానవ నాగరికత పురోభివృద్ధి కర్మాగారములపై కాక ప్రకృతి సంపద, ఆహార నిల్వలపై పడేది. వాటిని సమకూర్చేవాడు దేవదేవుడే. ఆత్మానుభూతి కొరకై మనము సమయమును మిగిల్చుకొని మానవ జన్మయందు ఆయన జయమును సాధింపగలమని భగవానుడు వాటిని మనకు సమకూర్చును. హరే కృష్ణ. శశికళ మాతాజీ చదవండి, చిన్నగా ఉందండి లాస్ట్. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ధ్రువుని తండ్రి యగు ఉత్తానపాద మహారాజు అతి త్వరలోనే తన ప్రాసాదమును విడిచి ఆత్మానుభూతి కొరకై అరణ్యమునకేగుననుట ఈ శ్లోకము యొక్క మరి యొక్క ముఖ్యాంశము కనుక శ్రీమద్ భాగవత సహాయంతో మనము ఆధునిక నాగరికతను ఇతర యుగముల అనగా సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము ఎందలి మానవ నాగరికతను తులనాత్మకముగా అధ్యయనము చేయవచ్చు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం
సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతములో మనము చూస్తూ ఉన్నటువంటి అంశంలో ధ్రువుడు ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవను చేసి ఆ భగవంతుణ్ణి ప్రసన్నుణ్ణి చేసుకుని ఆయన ద్వారా ఆయన యొక్క దర్శనాన్ని పొంది ఆయన యొక్క స్పర్శ ద్వారా జ్ఞానవంతుడై జ్ఞాన సారస్వంతుడైనటువంటి వాడై తదుపరి ఆయన భౌతిక ఆధ్యాత్మిక రెండు వరదానాలను పొందినప్పుడు భౌతికమైనటువంటి వాటి గురించి నేను కోరుకున్నానే, భవచ్ఛేదుడైనటువంటి ఆ భగవంతుణ్ణి ముక్తి ప్రదాత అయినటువంటి ఆయనను నేను ఈ విధంగా కోరుకున్నానే అంటూ చింతిస్తూ తిరిగి గృహమునకు వస్తూ ఉన్నటువంటి సందర్భంలో ఆయన యొక్క భావనలను తదుపరి ఆయన వస్తూ ఉన్న సందర్భంలో ఎదురుగా వెళ్ళినటువంటి తన తండ్రి, తల్లులు, సహోదరుడు, పురజనులు ఏ విధంగా ఆయనను ఆహ్వానపరిచారు అనేటువంటి విషయాలను ఆయన వస్తూ ఉంటే మరి అక్కడ ఉన్నటువంటి పురవాసులంతా కూడా ఆ రాణిని, ఆ ధ్రువుడి యొక్క తల్లిని మరియు ఆయనను కీర్తిస్తూ ఉన్నటువంటి అంశాలను విదురుడుకి ఆ మైత్రేయ ముని చెప్పటం ద్వారా మనము చూస్తూ ఉన్నటువంటి అంశాలను ఇంతవరకు చూసాం. సో ఆయన వస్తూ ఉన్నటువంటి సందర్భంలో మరి ఆ పట్టణంలో అంటే ఆ పురంలో ఆ ముంగిళ్ళన్నీ కూడా, తర్వాత రహదారులు, రాజవీధులు, కూడలి ప్రాంతాలు అన్నీ కూడా శుభ్రం కావించబడి మరి మంచి గంధపు సువాసనలు ఇచ్చేటువంటి గంధపు నీరు చల్లబడి అలాగే శుభదాయకమైనటువంటి అనేకమైనటువంటి ద్రవ్యాలు చల్లబడినటువంటి విషయాన్ని చూసాము. ఆ తర్వాత ధ్రువుడు తండ్రి యొక్క గృహానికి వచ్చి తన తండ్రి యొక్క గృహంలో ఆ తండ్రి చేత మిక్కిలి అనురాగంతో లాలింపబడుచుండగా దేవతలు, ఉన్నతలోక వాసులైనటువంటి దేవతలు స్వర్గంలో ఏ విధంగా మరి
అక్కడ పరిస్థితులను అనుభవిస్తూ ఉంటారో ఆ విధంగా అతడు అనుభవిస్తూ జీవితాన్ని గడుపుతూ ఉన్నాడు అని చెప్పబడింది. సో ఆయన జీవితాన్ని గడుపుతూ ఉన్నటువంటి భవనాలను గురించి, అక్కడ ఉన్నటువంటి పరిస్థితులను గురించి చెప్తూ ఉన్నటువంటిది మనం ఇక్కడ చూస్తున్నాం. సో ఎందుకంటే ఆయన నివసిస్తూ ఉన్నటువంటి ఆ పరిస్థితులలో అక్కడ ఆ భవనమున ఆయన నివసిస్తూ ఉన్నటువంటి ఆ భవనంలో ఉన్నటువంటి శయ్యలన్నీ కూడా, ఆయన విశ్రాంతి తీసుకునేటువంటి ఆ శయ్యలన్నీ పాల నురుగు వలె తెల్లగా అతి మృదువుగాను ఉన్నవి అని, మరి ఆ మంచము ఏనుగు దంతాలతోనూ బంగారు నగిషీలతోనూ, అలాగే కూర్చునేటువంటి బల్లలు అన్నీ కూడా స్వర్ణమయంగా స్వర్ణాల చేత మరి పొదగబడి స్వర్ణం పూతలు పూయబడి ఉన్నటువంటి స్థితిని ఆయన ఇక్కడ, అంటే ఆ రాజ మందిరంలో ఉన్నటువంటి స్థితిని చెప్తూ ఉన్నారు. సో ఇంకా ఈరోజు శ్లోకంలో చెప్తూ ఉన్నాడు, యత్ర స్ఫటిక కుడ్యేషు మహామారకతేషు చ మణి ప్రదీపా అభంతి లలన రత్న సంయుతాః. ఎచ్చటైతే ఆయన మరి నివసిస్తూ ఉన్నాడో, మరి ఆ మందిరము గోడలన్నీ కూడా అవన్నీ చలువరాతి చేత నిర్మితమై మహామరకమణి ఖచ్చితమై ఉన్నవి అని చెప్తున్నారు. అంటే ఆ ధ్రువుడు నివసిస్తూ ఉన్నటువంటి ఆ రాజప్రాసాదం ఏదైతే ఉందో, ఆ రాజమందిరం ఏదైతే ఉందో అది మహామరక మణిత ఖచ్చితమైనటువంటి చలువరాతి, అంటే ఆ చలువరాళ్ళు అన్ని వాటిపైన ఆ మహామరక మణులన్నీ కూడా పొదగబడినటువంటివి, ఆ మణులు పొదిగినటువంటి ఆ చలువ రాతి చేత నిర్మితమైనటువంటి గోడలను కలిగినటువంటి గృహము అని చెప్తున్నారు. అలాగే ఆ గోడల పైన ఇంకా మనం చూస్తూ ఉంటాము రాజ ప్రాంతాలలో, తర్వాత ఆలయాలలో గోడలన్నిటిపైన కూడా ఇక్కడ కొన్ని రకాలైనటువంటి చిత్రపటాలు చేయబడుతూ ఉంటాయి, చెక్కబడుతూ ఉంటుంటాయి, చిత్రీకరించబడినటువంటివి. అయితే మరి ఆ ధ్రువుడు నివసిస్తూ ఉన్నటువంటి ఆ మందిరం యొక్క గోడల పైనట చెప్తున్నారు, దేదీప్యమానమైనటువంటి మణిమయ దీపములను హస్తమున ధరించియున్న సుందర స్త్రీగణము ఆ కుడ్యముల పైన చిత్రీకరించబడెను అంటూ ఉన్నారు. అంటే సాధారణంగా ఆ గోడల పైన చిత్రీకరించబడినటువంటి స్త్రీలు సుందరమైనటువంటి స్త్రీల యొక్క చిత్రాలను చిత్రీకరించి వాళ్ళ యొక్క చేతులలో దివిటీలాగా ఉండేటువంటి వాటిలో ఆ దీపములలో మణులు పొదగబడి ఉన్నాయట. ఆ మణుల యొక్క కాంతి దేదీప్యమానంగా వెలుగుతూ ఉన్నది అని చెప్తూ ఉంటుంటారు. సో మనం ఇప్పుడు చూస్తూ ఉంటుంటాం, నైట్ వెళ్తూ ఉంటే రహదారుల పైన ఆ రేడియంతో కూడినటువంటి ప్లాస్టిక్ ఇవన్నీ కూడా పెడుతూ ఉంటుంటాం అప్పుడు. అలాగే పూర్వకాలంలో వాచీల్లో రాత్రి సమయం చూసుకోవడానికి మనకి ఆ చిన్న రేడియేట్ ఉండేది. ఇప్పుడు అవేం లేదు, మొత్తం వెలుగొస్తున్నాయి మీరు. సో అలాగే మనం కొన్ని చూస్తూ ఉంటాం, రాత్రిపూట రేడియంతో తయారు చేసినటువంటి వస్తువులు ఏమైనా ఉంటే మనకు వెలుతురునిస్తూ ఉంటుంది. సో అంటే ఇప్పుడేదో మనము శ్రీల ప్రభుపాదుల వారు భాష్యంలో కూడా చాలా చక్కగా వివరిస్తున్నారు. ఇప్పుడేదో మనము అభివృద్ధి చెందాము, యంత్రాలు ఉన్నవి, విద్యుత్ ద్వారా, భౌతికమైనటువంటి వీటి ద్వారా మేము దీపాలను, లైట్లను, ఎల్ఈడి బల్బులు ఇంకేదో వచ్చేసి వాటి చేస్తున్నాము అని అనుకుంటున్నాం. కానీ సహజ సిద్ధంగా
మరి ఎంతో విలువైనటువంటివి వాటి చేత పూర్వకాలంలో మరి ఆ రాజప్రాసాదాలు కానీ అవి ఆ ఆలయాల్లో కానీ నిర్మితమై ఉండేటువంటివి అని చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ ముఖ్యంగా మన యొక్క సంస్కృతి, మన యొక్క ధర్మం, సనాతన విషయాలలో ఇప్పుడు యంత్రాల ద్వారా వీటి ద్వారా ఏదో చేస్తూ ఉన్నాం, కానీ అప్పుడు ఉన్నటువంటి సంపదలతో ఇప్పుడు పోలిస్తే చాలా చాలా అల్పమైనటువంటి స్థితిలో ఉన్నటువంటిదిగా మనము అర్థం చేసుకోవచ్చు ఇక్కడ ఉన్నటువంటి పరిస్థితులను బట్టి. ఎందుకంటే ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తూ ఉన్నారు, ఇది ఏదైతే వర్ణించబడుతుందో ఈ భాగవతంలో ధ్రువుడి యొక్క చరిత్ర వ్యాసుల వారు గ్రంథీకరించి మరి రాయబడినటువంటిది ఇదేదైతే ఉందో ఇదంతా కూడా మరి మనకి భాగవతాన్ని గురించి పరిచయంలో చదువుకున్నప్పుడు తెలుస్తుంది. భాగవతము వ్యాసుల వారి చేత ఆ భగవానుడు ద్వాపర యుగము ముగిసిన తర్వాత కలియుగము ప్రారంభంలో లేదా ద్వాపర యుగ అంత సమయంలో వ్యాసుల వారు రచించినటువంటివి. మహాభారతము అన్ని కూడా రచించిన తదుపరి చివరగా ఆయన పరిపూర్ణమైనటువంటి స్థితిలో ఆయన రచించినటువంటిది. సో ముఖ్యంగా ఇక్కడ చెప్తున్నటువంటి మరి ఈ ఉత్తానపాదుడి యొక్క రాజప్రాసాదం ఏదైతే ఉందో, ఆ రాజమందిరము ఏదైతే ఉందో అది మరి వ్యాసుల వారు రచించడానికి ముందు యొక్క పరిస్థితులు ఒక రకంగా ఇక్కడ ఆ కాలమానం చూసినట్లయితే, జీవన పరిస్థితి చూసినట్లయితే భగవంతుడు ధ్రువుడిని 36,000 సంవత్సరాలు జీవించమని, అంటే పరిపాలించమని ఆయనకి వరాన్ని ఇచ్చారు. ఈ భూమండలాన్ని 36,000 సంవత్సరాలు పరిపాలించమని చెప్పారు. అంటే ఖచ్చితంగా ఇప్పుడు మనం ధ్రువుడి యొక్క చరిత్ర ఏదైతే, ధ్రువుని యొక్క లీలలు, అంటే భక్తుడి అయినటువంటి ధ్రువుడి యొక్క ఈ కథ మనం ఏదైతే చూస్తూ ఉన్నామో ఇది సత్యయుగము నాటిదే అయి ఉంటుంది అని చెప్తున్నారు. ఎందుకంటే ఈ భూమండలాన్ని పరిపాలించడమే 36,000 సంవత్సరాలు ఇచ్చారు ఆయనకి. సో కనుక ఇది ఏదైతే చెప్పబడుతుందో, ఈ వర్ణన ఏదైతే ఉందో, ఆ రాజప్రసాదాల యొక్క వర్ణన ఇవన్నీ కూడా సత్యయుగము నాటివి. ఎందుకంటే సత్యయుగంలో జనులు 1,00,000 సంవత్సరాలు జీవించి ఉండేవారు. తదుపరి సత్యయుగం నుండి లేదా కృతయుగం నుండి త్రేతాయుగానికి వచ్చినట్లయితే ఆ జీవుల యొక్క ఎందుకంటే జనుల యొక్క కాల పరిమితి 90% క్షీణించిపోయేటువంటిది అని చెప్తుంది. కొంచెం చూడండి, ఇక్కడ కొద్దిగా కాదు, ఎంత క్షీణించిందంటే సత్యయుగం కాలము నుండి త్రేతాయుగానికి వచ్చేటప్పటికి 90%, అంటే 1,00,000 సంవత్సరాల నుండి 90,000 సంవత్సరాలు తీసేస్తే మిగిలిన 10,000 సంవత్సరాలు మాత్రమే జీవించేవాడు. సో కనుక మరి 36,000 సంవత్సరాలు పరిపాలించాలి అంటే త్రేతాయుగానికి సంబంధించినటువంటి అంశం అయ్యేటువంటి అవకాశమే లేదు. ఎందుకంటే 10,000 సంవత్సరాలు కాల పరిమితే, జనుల యొక్క కాల పరిమితే 10,000 సంవత్సరాలు. ఆ తర్వాత ద్వాపర యుగానికి వస్తే ఇంకా 90% పోయి 10,000లో 9,000 వెళ్ళిపోయి 1,000 మాత్రమే మిగులుతుంది. 1,000 సంవత్సరాల వరకు ద్వాపర యుగంలో జీవించే వాళ్ళు అని చెప్తారు. సో మరలా ద్వాపర యుగం నుండి కలియుగానికి వస్తే బొటాబొటీగా 1000లో నుంచి 900 తీసేసి, అంటే 90% ఆయుస్సు పోయి
100 సంవత్సరాలు మాత్రమే మనకి ఉన్నటువంటిదిగా చెప్తుంది. సో కనుక మరి ఇది ఇప్పుడు ఇక్కడ వర్ణించబడుతూ ఉన్నటువంటి ఈ విషయాలు అన్నీ కూడా సత్యయుగానికి చెందినది అనేటువంటిది శ్రీల ప్రభుపాదుల వారు మనకి స్థిరీకరిస్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క లీలల్లో ప్రతి యుగా అంటే జరుగుతూనే ఉంటాయి కనుక ధ్రువుడి యొక్క లీల అంటే భగవంతుడు ఆ ధ్రువుడికి ఇచ్చినటువంటి అది ఏదైతే ఉందో అది సత్యయుగ కాలం నాటికి సంబంధించినది అని చెప్తూ ఉన్నారు. సో అలాగే మరి ధ్రువుడు బ్రహ్మదేవుడికి మునిమనవడు. ఎందుకంటే స్వయంభువ మనువు బ్రహ్మదేవుని యొక్క పుత్రుడుగా, మరి స్వయంభువ మనువు యొక్క పుత్రుడు ఉత్తానపాదుడు. మరి ఉత్తానపాదుడు బ్రహ్మదేవుడికి మనవడు. సో మనవుడి యొక్క కుమారుడైనటువంటి ధ్రువుడు కనుక బ్రహ్మదేవుని యొక్క మునిమనవడు అనేటువంటిది చెప్తూ ఉన్నాడు. సో మరి అలాగే దాన్ని బట్టి ఇంకా ఒకటి చెప్తూ ఉన్నటువంటిది ధ్రువుడు ఉన్నటువంటి కాలము సృష్టి ఆరంభంలో ఉన్నటువంటి సత్యయుగం. మరి అలాగే బ్రహ్మదేవుడి యొక్క ఒకరోజు కాలంలో అనేకమైనటువంటి మరి ఇక ఈ సత్యయుగాలు కూడా ఉంటాయి అని చెప్తారు. మరి ఇప్పుడు మనకున్నటువంటి కాలమానం ప్రకారంగా 28వ కల్పము కొనసాగుతూ ఉన్నది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఈ ధ్రువుడు కోటాను కోట్ల సంవత్సరాల క్రిందట జరిగినటువంటి దిగా చెప్తూ ఉన్నారు. మరి అటువంటి ఆ ధ్రువుడు జీవిస్తూ అంటే నివసిస్తూ ఉన్నటువంటి ఆ అంటే ఆయన యొక్క భవనం ఏదైతే ఉందో నివసిస్తూ ఉన్నటువంటిది సో ఎంతో మణిమయ ఖచ్చితమైనటువంటి గోడలతోనూ అందులో ఇంతకుముందు చెప్పినట్లు వివిధ వస్తువులన్నీ కూడా శయనాలు అతి మృదువుగా ఉండి ఏనుగు దంతాలతో నిర్మితమైనటువంటి మంచాలు, వాటిపైన బంగారు నగిషీలు, అక్కడ ఉన్నటువంటివన్నీ కూడా ఇతర గృహోపకరణాలన్నీ కూడా స్వర్ణంతో తయారు చేసినటువంటి. సో ఎందుకంటే ఒకప్పుడు మనకి కలియుగంలో కూడా చెప్తూ ఉంటుంటారు, రాయల వారి కాలంలో కానీ రత్నాలు రాసులుగా పోసి అమ్మేవాళ్ళు అని చెప్తూ ఉంటుంటారు. అంటే మరి అటువంటి స్థితి నుండి ఇవాళ మనము అంటే ప్రతి గృహానికి సంబంధించినవన్నీ కూడా బంగారంతో తయారు చేయబడినవి అని చెప్తున్నారు ఆ కాలంలో. ఆ తదుపరి బంగారం నుండి వెండి, రాగికి ఈరోజు మనము తర్వాత ఇత్తడి నుండి మామూలుగా రాతండి వరకు వచ్చినటువంటి, రాతండి నుంచి ఇంకా స్టీల్కి వచ్చినటువంటి, స్టీల్ పోయింది ఇంకా ప్లాస్టిక్ పరిస్థితులకు వచ్చినటువంటిది. దీన్ని బట్టి చూస్తే మనము పురోభివృద్ధి చెందుతున్నామా దిగజారుతున్నామా అనేటువంటి విషయాన్ని కూడా ఆలోచించుకోవచ్చు. సో బంగారుమయమైనటువంటి ఆభరణాలు లేదా గృహోపకరణతో ఈరోజు ప్లాస్టిక్ పరిస్థితికి వచ్చినటువంటి మనము ఎంత వృద్ధి చెందామో ఒకసారి ఆలోచించుకోవచ్చు. సో కనుకనే మరి మానవ నాగరికత 40,000 సంవత్సరాల కిందట మరి లేకుండెను అని చెప్పేటువంటి ఏదైతే నాగరికులు మనకి హిస్టరీలో రాస్తున్నామని చెప్పేసి అంతకుముందు ఏం లేదు ఈ మధ్యనే ఏర్పడింది అని చెప్పేటువంటి వాదం ఏమాత్రము కూడా అంగీకరించడానికి వీలు లేనటువంటిది. ఇది మానవ నాగరికత అనేటువంటిది కోటాను కోట్ల సంవత్సరాల నుండే ఉన్నటువంటిది, సృష్టి ప్రారంభం నుండే ఉన్నటువంటిది అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరి మన సమాజంలో
ఈ ఉత్తానపాదుడు యొక్క రాజ్యాన్ని పోలినటువంటి ఆ రాజ్యంలో అతని యొక్క మందిరాలను పోలినటువంటి మందిరాలే మన భారతదేశంలో కూడా పూర్వకాలంలో ఉండేవి అని చెప్తూ ఉన్నారు. ఎందుకంటే భారతదేశం పైకు వీళ్ళు ఈ పర్షియన్స్, వీళ్ళు మొఘలులు దండయాత్రలు పానిపట్టు యుద్ధం ఇవి అంటారు కదా. సో బాబర్ వీళ్ళ ద్వారా ఇట్లా వచ్చినటువంటి పరిస్థితి. సో వాళ్ళు ఆ మొఘలుల కాలంలో అంతకుముందు నిర్మితమే, అంటే మొఘలు మన దేశం పైకి దండయాత్ర ఎత్తి రాక పూర్వమే మన దేశంలో ఎంతో ఐశ్వర్యవంతమైనటువంటి, అంటే గోడల పైన, తర్వాత ఇతర గృహోపకరణలు అవన్నీ కూడా మరి కుడ్యాలను ఇప్పుడు ఏదైతే వర్ణించబడుతుందో ఆ విధంగానే ఆ గోడలకు మణులు పొదగబడినటువంటి మరి ఆ నగరము మన యొక్క హస్తినాపురం, అంటే ఇప్పుడు ఢిల్లీ నగరం, ఎర్రకోటలో వాళ్ళు అవన్నీ కూడా చలవరాతితో నిర్మితమైనటువంటివి, తయారు చేయబడినవి అని చెప్తూ ఉంటారు. అవన్నీ కూడా కొన్ని మనులతోనూ వాటితోనూ అలాగే మనకి కోహినూరు వజ్రం అని చెప్పేవాళ్ళు ఇంతకుముందు చరిత్రలో మనం చదువుకునేటువంటి. అలాగే ఆ మణిమయమైనటువంటి కుడ్యాలు అన్నిటినీ కూడా అవన్నీ మనకు పూర్వకాలంలో ఉండేటువంటి. సో వాటన్నిటినీ కూడా ఎప్పుడైతే పోర్చుగీసు, బ్రిటిషు వీళ్ళంతా కూడా భారతదేశం పైకి వచ్చారో తిరిగి, ఆ వచ్చినటువంటి భారతదేశం అంటే బ్రిటిష్ వాళ్ళు అవన్నీ కూడా మన సంపదని ఈ దుర్మార్గులు ఇతర దేశాల నుంచి వచ్చినటువంటి వాళ్ళు ఎంతో, అంటే సంపదలు అంటే ఈ భౌతికమైనది కాదు, మనకు అలాంటి అవకాశాలు ఉన్నటువంటి. సో వాటి అన్నింటినీ కూడా తదుపరి ఆ బ్రిటిష్ ఎవరైతే ఉన్నారో వారందరూ కూడా వాటిని తొలగించి ఎక్కడెక్కడైతే విలువైనటువంటివి ఉన్నాయో మణులు అన్నిటినీ కూడా, మరి వజ్రాలు, వీటన్నిటినీ కూడా ఆ గోడల నుండి, కుడ్యాల నుండి తొలగించి వారి యొక్క పురావస్తువుల యొక్క పురాతనమైనటువంటి వస్తువుల యొక్క ప్రదర్శనశాల, దాన్నే పురాతత్వ వస్తు ప్రదర్శనశాల అంటారు. ఇప్పటికి కూడా చాలా మంది అక్కడ ఉన్నాయని చెప్తారు. ఎన్ని ప్రయత్నాలు చేసినా వాళ్ళు ఇవ్వటం లేదు మనకు, అంటే మన ప్రదేశానికి చెందినటువంటి. సో మరి ఆ విధంగా పూర్వకాలంలో, అంటే మనమేదో ఇప్పుడు వెనకటి వాళ్ళను ఎంత ఓల్డ్ వాళ్ళనేటువంటి, నేను ఎందుకు ఇవన్నీ చెప్తున్నానంటే వాళ్ళని అజ్ఞానులు, పూర్వకాలం చదువులేని వాళ్ళు అలా అనేటువంటి భావనలో కొంత చులకన భావనగా మాట్లాడేటువంటివి ఉంది. ఇప్పుడు మేమేదో జ్ఞానవంతులమయ్యాము లేదా ఏదో చేస్తున్నాము అనేటువంటి భావనలో మాట్లాడేటువంటి వాళ్ళు. పూర్వపు వాళ్ళకి ఏం తెలియదు తెలియదు అని కాదు, ఈ విధమైనటువంటి ఈ తత్వాలు కాదు. వాళ్ళకు ఉండేటువంటి జ్ఞానం, వాళ్ళకు ఉండేటువంటి పరిస్థితి, భగవంతునిపై వాళ్ళకు ఉండేటువంటి ధ్యాసలు అవి భిన్నంగా ఉంది. సో కనుకనే ఎంతో ఎంతో గొప్ప గొప్ప భక్తులు మనకి ఉన్నట్టు చూస్తూ ఉంటాం. మరి సో పూర్వకాలంలో ఈ ప్రపంచం యొక్క సంపత్తు, ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి ప్రపంచ సంపత్తి, ప్రపంచం యొక్క ఆర్థికమైనటువంటి అనేటువంటిది మణులు, స్ఫటికాలు, పట్టు, ఏనుగు దంతాలు, బంగారము, వెండి వంటి సహజమైనటువంటి వనరులపైన ఆధారపడింది తప్ప ఇప్పుడు ఏదో మనం తయారు చేస్తున్నటువంటి భౌతికమైన, యాంత్రికమైనటువంటి, కృత్రిమమైనటువంటి వాటిపైన కాదు అని చెప్తూ ఉన్నారు. ఆర్థిక అభివృద్ధి అనేటువంటిది ఎప్పుడు కూడా సహజ సిద్ధమైనటువంటి వాటిపైనే. ఎందుకంటే కృత్రిమం ముందు మనం ఎంత తయారు చేస్తే దానివల్ల సైడ్ ఎఫెక్ట్స్ ఎక్కువగాను, దాన్ని తరిగిపోయేటువంటి ప్రభావమే ఉంటుంది తప్ప సహజ సిద్ధంగా సింపుల్ కాన్సెప్ట్ మన దేహమే ఉందనుకోండి. ఉదాహరణకి సింపుల్ కాన్సెప్ట్ చూస్తే మన దేహము సహజ సిద్ధంగా మూత్రపిండాలు కానీ, గుండె కానీ, లేదా ఇవన్నీ పనిచేస్తున్నాయి అనుకోండి, ఇదిగానే ఉండగలుగుతాం. ఏదైనా దేనికైనా ప్రాబ్లం వచ్చినప్పుడు కృత్రిమంగా ఏర్పాటు చేసాం అనుకోండి, ఎంత కష్టాన్ని అనుభవిస్తుంటామో, ఎలా ఉంటుందో పరిస్థితి చూడండి. స్టంట్స్ వేసి లేదా కిడ్నీ డయాలసిస్ చేస్తూ ఉంటే ఎలా ఉంటుంది పరిస్థితి చూడండి. సో మరి
నిజమైనటువంటి సంపద అంటే సహజమైనటువంటి సహజ వనరులు. అందుకే ఇప్పుడంతా కూడా మళ్ళీ మొదటికి వస్తున్నారు, రెన్యూవబుల్ అనేటువంటి సస్టైనబుల్ సిస్టమ్స్ అంటూ సైన్స్ లో కూడా మొదలు పెడుతూ ఉన్నాం అందరం, సైంటిస్టులు అయితే ఏదైతే. సో మానవ నాగరికత అభివృద్ధి కర్మాగాలపై కానీ కాకుండా మన యొక్క ప్రకృతి సహజ సిద్ధమైనటువంటి వాటిపైన ఉండేది. పూర్వకాలంలో ఆహార నిల్వలు మనకి భూమిలో పాత్రలుగా పెట్టి దానిలో గడ్డి పెట్టి తర్వాత నిల్వ ఉండేటువంటివి, ధాన్యం, ఒడ్లు, జొన్నలు. సో పాత్రలు ఉండేవి. తర్వాత పాత్రలకు బదులు తర్వాత గుమ్ముల్లాగా పైన పెట్టేటువంటి వచ్చేది, గుమ్ములు అని చెప్పేవాళ్ళు. ఇప్పుడు మనం సరే కోల్డ్ స్టోరేజెస్ అవి అని చెప్తున్నాం. వాటిలలో ఉండేటువంటి ఆహారాలు తీసుకోవడం వల్ల ఉన్న పరిస్థితి, పూర్వకాలం సహజంగా పాత్రలు కానీ లేదా గుమ్ముల్లో వాటిలలో నిలవ పెట్టినటువంటి ఆహారం తీసుకున్నటువంటి వాళ్ళ పరిస్థితులు మనం ఒకసారి చేసుకోవచ్చు. అందుకే శ్రీల ప్రభుపాదులు వారు అంటున్నారు ఇక్కడ, మానవ నాగరికత అభివృద్ధి కర్మాగారాలపైన కాకుండా ప్రకృతి సంపద ఆహార నిల్వలపై ఆధారపడేది పూర్వకాలం చెప్పు. వాటిని సమకూర్చేటువంటి పని. మరి ఈ సహజమైనటువంటి సహజ సిద్ధమైనటువంటివన్నిటిని కూడా సమకూర్చేది ఎవరు అంటే దేవదేవుడు. మనకి భగవద్గీతలో చెప్పబడుతుంది, సృష్టి ఆరంభంలో దేవదేవుడు దేవతలను మానవులను యజ్ఞాలను సృష్టించి పరస్పర సహకారంతో జీవించండి అని ఆశీర్వదించి పంపించాడు. కాబట్టి ఎవడి ధర్మాన్ని వాడు నిర్వర్తించాలి అని చెప్పబడుతూ వచ్చినటువంటిది. సో మరి ఇవన్నీ మనకి సమకూర్చేటువంటిది. ఇవంతా కూడా భగవంతుడు నిజమైనటువంటి భోక్త, నిజమైనటువంటి యజమాని ఎవరు అంటే దేవదేవుడైనటువంటి కృష్ణ భగవాన్, దేవదేవుడు. ఆయన యొక్క మరి కార్యనిర్వాహక వర్గమే ఈ దేవతలు. మరి ఆ దేవతలతో సహకారం, ఆ దేవతల యొక్క సహకారంతో మన యొక్క కర్తవ్యాలను మనం నిర్వర్తిస్తూ సుఖంగా జీవించవలసి, అంటే మన ధర్మాన్ని మనం నిర్వర్తిస్తూ యజ్ఞాలు చేయవలసినటువంటిది. తద్వారా సంతసించినటువంటి దేవతలు మనకు కావలసినవి సమకూరుస్తారు. ముఖ్యంగా వర్షాలు కురవడం, తద్వారా పాడి పంట వృద్ధి చెందడము, ధాన్యాగారాలు రావడము, ఆ ధాన్యం పైననే కదా ఆధారపడి జీవులన్నీ కూడా జీవించేటువంటిది. సో మరి ఇవన్నీ తెలుసుకోవడానికి మనకి కృష్ణ చైతన్యం. ఏంటి కృష్ణ చైతన్యం? మన యొక్క నిజమైనటువంటి ధర్మం, మన నిజస్థితిని ఎరిగి ఆత్మానుభూతిని, ఈ తాత్కాలికమైనటువంటి జనన మరణాలకు లోనయ్యేటువంటి ఈ దేహం కాదు, మనం శాశ్వతంగా నిత్యంగా ఆ భగవంతుని యొక్క సేవకులము అనేటువంటి విషయాన్ని తెలుసుకోవలసినటువంటిది. సో అందుకే చెప్తున్నారు, ఆత్మానుభూతి కొరకై మనము సమయమును మిగుల్చుకొని మానవ జన్మ యందు జయమును సాధింపగలమని భగవానుడు వాటిని మనకు సమకూరుస్తున్నాడు. ఎందుకంటే ఆ భగవంతుడే ఇస్తున్నాడు, మనం వాటి కోసం వాటిని ఏదో చేయాల్సిందే. భగవంతుడు అవన్నీ కూడా మనకు మన పనులు మనం సక్రమంగా చేస్తూ అన్ని వృద్ధి అవుతూ ఉంటుంటాయి. మన సమయాన్ని మనం దేనికి కోసం వెచ్చించాలి అంటే ఇక్కడ చెప్తున్నారు, చాలా ఉన్నతమైన కృష్ణ చైతన్యం కోరు. ఆ కృష్ణ చైతన్యాన్ని సరళీకృతంగా మనకి ఇచ్చినటువంటి వారు చైతన్య మహాప్రభువులు. ఈ కలియుగంలో మనకున్నటువంటి ఆత్మానుభూతి కోసం మనకున్నటువంటి ఏకైక మార్గము హరేర్నామైవ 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 కేవలం. సో ఆ భగవన్ నామాన్ని సరైనటువంటి పద్ధతిలో మనము ఆశ్రయించి, ఎందుకంటే ఆ భగవంతుడు భగవన్ నామము అభిన్నం కనుక, సో ఆ విధంగా మనము ఈ తాత్కాలికమైనటువంటి వాటి కోసం వెంపర్లాడకుండా ఆత్మానుభూతి మార్గానికి మన యొక్క సమయాన్ని హెచ్చించాలి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. అలాగే ఇంకొక అంశాన్ని ఇక్కడ చెప్తూ ఉన్నది ఏంటంటే,
సరే, ఈ స్టోరీకి వచ్చేసినటువంటి ఆ విధంగా ధ్రువుడు గురించి ఆ విధంగా చెప్తున్నారంటే అతి త్వరలోనే ఇక మరి ధ్రువుడి యొక్క తండ్రి అయినటువంటి ఉత్తానపాద మహారాజుగా, ఇప్పుడు మహారాజుగా ఉన్నటువంటి వాడు ఉత్తానపాద. ఎందుకంటే అంతకు ముందు స్వయంభువ మనువు, ఆయన నుండి ఉత్తానపాదుడు అయ్యాడు. ఉత్తానపాదుడు కూడా ఇక, ఎందుకంటే మన జీవన విధానంలో బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాస ఆ విధంగా ఉండేది. సో ఈ ఉత్తానపాదుడు గృహమేది కాకుండా గృహస్థ, తదుపరి వానప్రస్థగా, అంటే తన ప్రాసాదాన్ని వదిలి ఆయన ఆత్మానుభూతి కొరకై అరణ్యమునకు వెళుతూ ఉన్నారు. ఇంతకుముందు చెప్పింది కూడా అదే. ఆత్మానుభూతి కోసం మన సమయాన్ని మిగుల్చుకొని మనకు లభించినటువంటి ఈ మానవ జన్మ మహోన్నతమైనటువంటి అవకాశం. ఇంతకుముందు కూడా చెప్పుకోబడినట్టు మరి ఆ మహోన్నతమైనటువంటి అవకాశాన్ని శిక్షణ పొంది తిరిగి మన యొక్క స్వధామమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అనుకూలమైనటువంటి ప్రదేశం. సో కనుకనే ఆ రోజులలో ఆయనకు ఉన్నటువంటి అవకాశము తన యొక్క రాజమందిరాన్ని వదిలేసి ఆత్మానుభూతిని పొందడానికి అతడు అరణ్యానికి వెళ్ళేటువంటి సమయము ఆసన్నమైనది, ఆయన వెళ్తూ ఉండవచ్చు అనేటువంటిది ఇక్కడ మరొక ముఖ్యమైనటువంటి చెప్తూ ఉన్నారు. సో అలాగే మనకి శ్రీమద్ భాగవతం ద్వారా తెలుసుకోవలసినటువంటి అంశము ఏంటంటే, ఈ మాయావాదులు, ఈ శాస్త్రవేత్తలు, భౌతికవాదులు చెప్తూ ఉన్నట్లుగా ఇప్పుడేదో మనం అభివృద్ధి సాధించాము, ఇప్పుడున్నటువంటి స్థితే గొప్పది అనేటువంటిది కాదు. సో కనుక అంటే భాగవతం ద్వారా సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, ప్రస్తుతము మనముంటున్నటువంటి కలియుగమైనటువంటి పరిస్థితులను, నాగరికతలను మనము తులనాత్మకంగా అవగాహన చేసుకోవడానికి శ్రీమద్ భాగవతము ఉపయోగపడుతుంది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది ఈరోజు మనకి ఈ శ్లోకము